好手哦。囡仔煞嘟嘟嘟嘟，囡仔煞嘟嘟嘟嘟，囡仔煞嘟嘟嘟嘟，囡仔煞。老母煞嘟嘟嘟嘟，老母煞嘟嘟嘟嘟，老母煞嘟嘟嘟嘟嘟，老母煞。老爸煞嘟嘟嘟嘟，老爸煞嘟嘟嘟嘟，老爸煞嘟嘟嘟嘟，老爸煞。阿嬤煞嘟嘟嘟嘟，阿嬤煞嘟嘟嘟嘟，阿嬤煞嘟嘟嘟嘟，阿嬤煞。阿公煞嘟嘟嘟嘟，阿公煞嘟嘟嘟嘟，阿公煞嘟嘟嘟嘟，阿公煞。啊啊，無啊，無啊。開心嗎？欸，我希望囡仔會開心，莫做惡夢。台語版的敢若足恐怖的。怎麼那麼喘啊？因為真喘的，你無先來試看覓啊？哦。來啊，來聽看覓啊！有種就上傳 YouTube 啊！來啊，來拼啊！台語版啊，台語版的哦，來啊！我攏是刷伊啊，大頭刷、矮仔跤刷。好啦，做 ending 啦。好，ending 啊。對啊，就是大家來訂閱紅人榜頻道啊。對，一定要訂閱啊，而且訂閱可以上上 level 啦，反正我們衝20萬個讚。然後我們挑一個呢最有創意的 baby 蝦，好，就送給你，蔡家健個人送兩萬。送兩萬現金嗎？啊，不然兩萬什麼？我有兩萬什麼能送他？萬，他送3萬鮑魚，買我們家的鮑魚。哎呦，好哦，好，就這麼決定，趕快去訂閱，耶！一起來刷刷刷刷刷刷一下。